아버지의 이름으로 기도드립니다. 우주 만물의 창조주이신 하나님이시여, 저를 도우소서. 오늘은 제가 발가벗고 홀로 세상에 나아가는 날입니다. 저를 인도해 주시는 하나님의 손길이 없다면 저는 성공과 행복에 도달하는 길에서 벗어나 방황하게 될 것입니다. 저는 저의 능력에 합당한 기회를 바라지 않습니다. 제게 주어진 기회에 합당한 능력을 가질 수 있도록 인도하여 주옵소서. 하나님은 사자와 독수리에게 이빨과 발톱으로 사냥하고 번성하는 법을 가르쳐 주셨습니다. 저에게는 말로 사냥하고 사랑으로 번성하는 법을 가르쳐 주옵소서. 그리하여 사람 가운데 사자가 되고 사업에서는 독수리가 될 수 있게 해 주옵소서. 난관과 실패에 봉착하더라도 겸허하게 받아들일 수 있도록 도와주옵소서. 그러나 승리와 함께 오는 포상에 대해서도 저의 눈을 가리지 마옵소서. 다른 사람들이 실패했던 일을 제게 주옵소서. 그러나 그들의 실패로부터 성공의 씨앗을 끄집어낼 수 있도록 저를 인도하옵소서. 저의 기백을 단련할 수 있도록 두려움과 직면하게 하옵소서. 그러나 저의 불안을 웃고 넘길 수 있는 용기를 내려 주옵소서. 제 목표에 도달할 수 있도록 충분한 날을 주옵소서. 그러나 오늘이 마치 마지막 날인 것처럼 살게 해 주옵소서. 저의 말이 결실을 맺을 수 있도록 해 주옵소서. 그러나 험담을 통해 남을 중상하지 않도록 인도해 주옵소서. 끊임없이 노력하는 습관을 가지게 해 주옵소서. 그러나 치우치지 않고 중도의 길로 가도록 인도해 주옵소서. 기회에 민감하도록 해 주옵소서. 그러나 전력을 기울일 수 있는 인내심도 길러 주옵소서. 좋은 습관이 몸에 배어 나쁜 습관을 이기게 하옵소서. 그러나 다른 사람의 약한 면을 보면 동정심을 가지도록 해 주옵소서. 모든 것은 다 지나가 버린다는 것을 깨닫도록 해 주옵소서. 그러나 오늘의 축복도 헤아릴 수 있게 도와주옵소서. 이 모든 것들이 다 하나님의 뜻에 달렸습니다. 저는 포도나무에 달려있는 작고도 외로운 포도송이입니다. 하나님은 저를 남들과 다르게 만들어 주셨습니다. 저를 위한 합당한 곳이 있을 것입니다. 저를 인도해 주옵소서. 저를 도와주옵소서. 저의 길을 밝혀 주옵소서. 하느님의 선택을 받고 세상이라는 포도밭에 싹을 틔우도록 저라는 씨가 뿌려졌습니다. 하느님의 뜻하신 바대로 이루어지도록 저를 인도하옵소서. 이 보잘것없는 상인을 굽어 살피소서. 하느님이시여, 저를 인도하여 주시옵소서. 성부와 성자와 성령의 이름으로 아멘. 이 모든 것을 이루려 많은 시간이 소모된데도 포기하지 않으며 최선을 다하겠습니다. 감사합니다.